이거 막을 수 있는데 이거 안 막았어요? 아직 안 막았어요? 사도 많이 들고 지금 너무 많다. 이 공이 저 헤딩이 많았어. 탁 오르잖아. 한개 야, 이런 게 있어야 되는데. 다른 또 오는 하처럼 튀어 오르는 거 어때요? 딱 올라가는 불러주는데 힘들어요. 아, 수비하면서 약간 밀린 느낌이 있어요. 좋다. 앞뒤 스텝이야. 그래서 앞에서 처음에 걸고 두 번째는 끌어서 전진을 한번 걸고 붙어서 걸고 아티스트 연습을 하고 붙어서 쭉 이것도 마찬가지로 치고 뒤로 가면 가면 잡으면 몸도 풀고 뒤로 물러서면 저도 모르게 서버리는 거예요. 굿발을 한 번에 한 문제가 안 돼요. 굿발 한 번이라 훨씬 오게 돼요. 스텝 탁탁 하면 우와 1대1 맞아. 확실히 진짜 확실히 해주고 해야 돼요. 치면서 들어가시는데 들어가려고 하니까 먼저 들어와서 기다리는 말씀. 제가 들어가려고 했는데. 근데 방금 치면 들어가네요. 네. 들어오는 움직이면 아니 아니요. 제가 칠 때 혹시 치고 하라고 오사. 똑같이 다리 실수를 하는 건 아닌데 너무 치고 들어가보면 수비 되면 제가 못한. 잠도 안 잡고 네. 아 운 좋으셨네. 확실하게 치고 들어서 치고 시간이 있어요. 맞아. 아까도 여기 했어 역전했어. 안 먹었네. 잡느라도 꼬이는 수 있으니까. 와, 부드러워. 야, 너무 부드러워. 우와, 가자, 거기 가자. 그래도 들어가서 잡는 게 제가 더 힘껏 할 수 있는 거예요. 네, 그렇죠. 그냥 이렇게 들어가면서 하는 것보다. 이거는 열린 거 좋아하고 자세 굳이 억제서 들어가고 치는 거 좋아하고 바로 준비합니다. 이 다음 거 준비하기 우리 안 괜찮아요. 기가 막히게 알겠지만 하체 내 받쳐줘요. 힘이 약한 게 아니라 그런 게 아니라 이게 달라요. 받쳐주는 게 확실히 이게 치고 이게 잡아줘야 영재형에서 다시 할까요? 이 샷 이런 거 많이 나와요. 들어가는 거 많아요. 떨어지는 거. 7인가요? 원칙. 아, 10시. 맞아요. 이걸 안 하면 이미 떨어지기 하나 타이밍이 안 들어가서 몇 대몇이야? 헤딩도 마찬가지로 한번 떨어지면 쉽지 않잖아요. 떨어져
근데 분명히 이게 아이고야, 아까운 거. 하실 때가 대부분 한번 떨어치면 한번 치면 이겨요. 이긴 경우 많아요. 배울 때도 있으니까. 저희 떨어지면 그래서 그냥 만들어야만 해야지 이 생각이 아니라 들어갈 수 있으면 들어가고 를 잡으라고 말씀이시네요. 다시 최대한 다시 치고 나면 그 치면서 깨어나는 느낌이지만 그냥 이거 뭐 막다른 이런 강이 나왔을 때만 하는 거지 굳이 다시 막다르면 할까 이런 생각이 근데 서로 다 보고도 서서 그 여기 2대2. 이거는 딱 치고 나서 다시 그냥 떨어져야 돼. 정말 앞에 줄 처리 한다면 하다가 다시 떨어지는 거예요. 이런 거 따라갔어요. 따라갔다가 그 자리에 가서 있는 것 같아요. 다시 붙어줘야 돼요. 근데 이제 따라가다가 깨우거나 아니면 걸리거나 이런 게 있어요. 네, 다 판단을 잘 해야 돼요. 선생님한테 떨어지기 잘못된 건 아니죠. 떨어지기 잘못된 건 아니고 딱 맞게 확 100%나 아니라 80% 90%까지 올려야 돼요. 아까비, 선수다. 좋아. 일단 준비하는 걸 하는 거예요. 선생님 이렇게 치고 여기 와서 다음 거를 준비한다고 하시면 돼요. 이걸 뭐 여기 치고 한번 치면 선생님 치고 나서 연락이 나요. 그런데 연락이 돼요. 맞아. 끝나갈 수 있어요. 근데 치고 나서 여기 있다가 백으로 띄워야 돼요. 치고. 이게 그럼 밀리죠. 공격편이 억울하잖아. 분리하기 시작하면. 힘이 안 나면 붙여줘야 돼. 앞으로 쳐줘야 돼. 제가 타이밍 늦었을 때 말씀하셨어요. 미는 거 뭐냐면 하연씨. 이게 제가 여기서 자세를 못 하면서 다 몸버텨서 이런 선을 했었거든요. 열고. 근데 저하고 처음 하는 분인데 이거 아니 이때 지나가는 그 다리가 안 꼬여서 그런 거 아니에요. 아이고. 처음 하는 사람이 다리 꼬이면 안 돼요. 열었어. 앞뒤는 한 두 번, 세 번 하면서 들어가서 기다리고 이걸 했는데 하나 하니까 한 번 들어가는 건데 여기서 제가 이렇게 붕 떠있는 느낌에 그 다음에 이제 생각보다 빠지니까. 거의 반차네. 이게 들어오는 하시지만 나가는 게 어려워요. 떨어질 때는 잡아놓는 거하고 붙을 때는 앞에서 짧게 가서 플레이하는 거예요. 방금은 들어오는 눈치가 아닙니다. 떨어지고 나서 들어올 충분히 시간이 있는데 들어와야지. 많이. 들어가면서 또 공하고 기기 조절을 하고 들어가기만 해버리고 지금 잘 기억하시면 돼요. 네.